ก็บอกคือกัน สารีบุตร เธอจงเตรียมอาหารคาวหวานตลอดทั้งปัจจัยทั้งสี่ที่พอมีหาได้ ให้เตรียมเอาไว้ แล้วเอาไว้ถวายทานแด่ภิกษุสงฆ์ที่เดินมาในทิศทั้ง 10 นะ เราตถาคตจะเป็นประธานในวันนั้น เราจะร่วมกันสาธยาย หมายถึงอาจจะท่องบนทรงจำคำสอนของพุทธเจ้า ในสมัยนั้นกับสมัยนี้ เฮาก็ใช้คนละศัพท์กันบ่ล่ะ ถ้าสมัยนี้เฮาสิเอิ้นว่าเฮาสิสวดมนต์ เฮาสิสวดมนต์ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร และปฏิจจสมุปบาท ใช่บ่ล่ะ แล้วอุทิศให้แด่มารดาบิดาของพวกเฮาเอง สมัยตะกี้มีพระพุทธเจ้าเป็นประธานแม่นบ่ เพิ่นก็สวด ก็คือเพิ่นเทศน์นั่นแหละ เพิ่นก็เทศน์เรื่องนี้ไป ใช่บ่ล่ะ บัดนี้เพิ่นบ่อยู่แล้ว เฮาก็สวดเอาตั๊ว เฮาก็เลยว่าสาธยายธรรมคำสอนของเพิ่นเอาแทนเพิ่น นั่นแหละ ในตอนนั้น คือพระพุทธเจ้าเป็นประธาน สงฆ์อีกตั้งเท่าไหร่ สงฆ์เนี่ย 20,000 สงฆ์ 20,000 พระเจ้าเป็นประธาน และพระโมคคัลลา พระสารีบุตร เพิ่นก็เป็นพระผู้ใหญ่เนาะ เพิ่นก็มีอุปัฏฐากหลาย เพิ่นก็ไปให้พระเจ้าพิมพิสาร พระเจ้าพิมพิสารนี่เฮ็ด พระเจ้าพิมพิสารสร้างกุฏิถวายแด่พระโมคคัลลาสี่หลัง ก็ร่วมกันแน่ มีนางวิสาขามั่ง มีนางร่วมกันนั่นแหละ บัดนี้ทางนี้พระสารีบุตรกับพระเจ้าปเสนมาสร้างให้ ก็ร่วมกันกับหมู่บริวารของเพิ่นเอง กุฏิสี่หลัง และอาหารหวานคาวอย่างละ 100 อย่างละ 100 แล้วก็หลายอย่างในเหตุในปัจจัยต่างๆ ที่นำมาถวายนั่นแหละ นี่เพิ่นเฮ็ดเป็นตัวอย่าง เข้าใจบ่ล่ะ ในเมื่อนั้นพระพุทธเจ้าสิขึ้นหัวข้อ ทเวเม ภิกขเว อันตา บ่มีเอวเมเด้ เข้าใจบ่ล่ะ แล้วภิกษุสงฆ์ทั้งหลายก็สิเว้าอันเดียวกัน หมายถึงทวนความจำ ทวนคำสอน พุทธเจ้าพอทเวเมจังนี้ ทั้งนั้นก็ภิกขเว อันตา ไปนำกันเลย นั่นแหละ คือหลังจากถวายอาหารแล้ว ก็คืออุทิศ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด เห็นบ่ล่ะ บัดนี้ขอกระแสเสียงธรรมอันเป็นคำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมดเหมือนกัน เป็นในลักษณะเดียวกัน ตัวนี้เป็นแสงสว่าง เป็นปัญญา เป็นความรู้ในการนำชีวิต เข้าใจบ่ล่ะ ตัวคำสอนพระพุทธเจ้านี่ ส่วนอาหาร เครื่องปัจจัยทั้งสี่ เครื่องอาศัยของสัตว์โลกนะ ก็อย่างหนึ่ง ก็เลยได้สองอย่างอยู่ดอก นั่นแหละ ที่เป็นหยังคือพาเฮ็ดแบบนั้น เฮาก็เอาตามโบราณกาลนั่นแหละนะ เอาตามนั้นมา อีกอย่างหนึ่งก็สืบนิสัย สืบสันติ ให้มันต่อเนื่องในพุทธวงศ์ สืบพุทธวงศ์ก็ว่าสืบความต่อเนื่อง เรียกว่าสันติแห่งพุทธวงศ์ สืบอุปนิสัยของพุทธเจ้าก็ว่า ได้พาพวกเฮาเฮ็ดนะ มีผู้เดียวนี่ได้เฮ็ด สิบอกให้ ฟังดีๆ เด้อ มีผู้เดียวนี่ได้เฮ็ดตอนนี้ ในโลก จักบ่ล่ะ มีผู้เดียวนี่ล่ะพาพวกเจ้าเฮ็ด มันบ่มีความละเอียดละออพอแต่ผู้อื่นนั่นน่ะ ตอนเฮามีล่วงลู่เข้าไปลึกกว่านั้นอยู่ แต่ว่าเว้าไปก็แค่นั้นแหละ เว้าตอไม้ฟังยังสิดีกว่าเนาะ โอ้ กกไม้ฟังนะ จั่งว่าจั่งพาเฮ็ด เป็นหยังคือเป็นเหตุ หมายถึงเป็นเหตุให้พากระทำ มารดา เพิ่นสิเทศน์อยู่สองครั้ง ที่เพิ่นเทศน์เรื่องอุรัมภณสูตรนี่สองครั้ง พูดแต่ว่ามารดา มารดา แต่ว่าครั้งที่สามจะว่ามารดาบิดา นะ จั่งซั้น เพราะว่าส่วนมากผู้หญิงสิตกนรกหลายกว่า เนาะ มันจะนะ เว้าอิหยังคือจะ พวกกันนี่เนาะ สมน้ำหน้า จักแม่นอิหยัง จิกจิกจักจักจักเขาโลด มันบ่อด จักว่าล่ะ นั่นแหละ ในมื้อนั้นเพิ่นถวายอาหารแล้ว เพิ่นก็อุทิศ หลังจากคนที่ฟัง การสาธยายธรรมก็ว่า แสดงธรรมพร้อมกัน ก็ว่า พุทธเจ้าแงะขึ้นคำหนึ่ง เข้าใจบ่ พุทธเจ้าแงะขึ้น ทเวเม ภิกขเว พวกนั้นก็ อันตาปะปะจิเตนะวะเจวิสุโยกังสุขังโกไปเลยนะ พระสงฆ์ 20,000 องค์นั่นสวดพร้อมกันจากบัดนี้ นั่นแหละ แบบนั้น พอจะจบปุ๊บ พุทธเจ้าก็แงะขึ้นเป็นต้นให้ แงะขึ้นเป็นต้นให้นะ จั่งซั่น หัวข้อ ขึ้นหัวข้อ จั่งซั่น เฮาก็เลยเฮ็ดสืบสันติแห่งพุทธวงศ์มา พาเฮ็ดไปเรื่อยๆ บ่ให้มันลืม ตอนนี้ก็มีแต่เฮานั่นแหละ ลักษณะนั้นเบิด ผู้อื่นบ่แยบคาย หรือว่าบ่เข้าถึงนำ ก็เลยว่ามีแต่เฮา ถ้าบ่มีก็เพิ่นก็เฮ็ดก่อนตั๊ว เพิ่นบวชก่อนแหมเนาะ แต่ไผก่อนไผคือกันเด้ล่ะเนาะ ถ้าสิเว้าเรื่องแต่โดนๆ เว้าเรื่องปู๊น เรื่องไกล ยันทุเรวา บ่แม่นเรื่องใกล้ บ่แม่นสันติเกวา ตะเทกัจฉัง อภิสัญญูหิตวา อภิสังคิตวา อยังวุติติ เนาะ เนาะกับไผบุแหล้ว เนาะกับพวกข้างบนก็ได้วะ ก็สิเนาะกับตาสิน อุ้ย สมองหินอันนี้